So guys, gídé ngoluk বহুত দূৰৰ পৰা আহিছে, ngoluk Majuli so Rah kangkapé gídung. Bímé bulu Dogoriya ngolukké, কি আছিলে? Dogoriya নহয়, okom dadi? Ha? O, Bolukaguri lokké gídung, bulu ghat par danyéla gídung. Oka supak ngolu এনে আৰু ইয়াত বোলো কাম ধৰো মানে কি কয় দে, ঘুগুনি ডিমৰ লগত খাইছে আৰু। Kapé doporai ne? হয় মহাৰাজ, কাৰাগাৰত কেঁচুৱাই কান্দিছে। কাৰাগাৰত কেঁচুৱাই কান্দিছে? হয় মহাৰাজ। নাই কৰা মহাৰাজ। নাই কৰা কাপুৰুষ। এই যে কন্যা সন্তান মহাৰাজ। অসুৰসকল, মই কৃষ্ণ হয়, মুষ্টিৰ প্ৰহাৰে তাক বধ কৰিব। সখীসকল আহিছেনে? আহিছে, আহিছে। সখীসকল, মই বনাগ্নি হয়, বনকো ধৰিব। সখীসকল, মই কৃষ্ণ হয়, বনাগ্নিকো গ্ৰহণ কৰিব। সখীসকল আহিছেনে? খণ্ডকাল বা খণ্ডৰূপত অভিনয় কৰা নামনি মাজুলীৰ সমাজসেৱক লক্ষ্মীকান্ত দাস, তেওঁক আমাৰ উদযাপন সমিতিৰ তৰফৰ পৰা এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব। সম্বৰ্ধনা জনাব মোহন হৰি। আৰু কালি নিশা কংস অভিনয় কৰা আমাৰ নিতুল কুমাৰ ভূঞা, দুৱাৰগাঁও, তেওঁকো আমাৰ উদযাপন সমিতিৰ তৰফৰ পৰা এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব। জনাব নিগম বড়ো। কবিতাৰ ওপৰত যোৱাকালিৰ পৰা এতিয়া আজিলৈকে কবিতা কৰা এগৰাকী বাইদেউ আছে, বাইদেউগৰাকী আমাৰ উদযাপন সমিতিৰ তৰফৰ পৰা জৰুৰী সম্বৰ্ধনা জনাব। ধন্যবাদ। এতিয়া কবিতা বাইদেৱে এষাৰ ক'ব বিচাৰিছে। নমস্কাৰ, কবিসুদেৱ, মই তৰুলতা টুডু, মিচিং ৰিবুলা ইয়েপাই। আইয়ে মিচিং ৰিবুলা। মাতিব আপোনালোকে, তেতিয়াও মই দৈৱকী হ'বলৈ মন, মাক হ'বলৈ মন, আৰু সদায় শ্ৰীকৃষ্ণৰ মাক হ'বলৈ পোৱাটো মোৰ কাৰণে সৌভাগ্য। আৰু মাজুলী ৰাইজক বহুত ধন্যবাদ, নলদুৱাৰ সকলো কৰ্মকৰ্তা, ইয়াৰ সকলো ৰাইজক মই ধন্যবাদ দিছোঁ। নতুবা অলপ মই দৈৱকী হ'ব নোৱাৰিলোহেঁতেন, তাৰ কাৰণে আপোনালোকক সহস্ৰ প্ৰণাম। আৰু এটা কথা কওঁ, ngokké anu gana lemya, আৰু অসমীয়া বিহু চব ওলাব। অলপ দুটামান গাই দিছোঁ। গাই দিম নেকি? বঢ়িয়া। ধুনীয়াকৈ আপোনালোকে চলাই যাওক। কৰ্মকৰ্তা সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। টানি মানে বাইদেউৰ লগত ভিডিঅ' ভালকে বনাব পৰা নাই, ইমানে টানিয়ে গ'লো, মানে কাটো মই ফটো মাৰি এক্সাইটেড হৈ আছিলোঁ আৰু এনেকৈ ৰাইজৰ বিপুল সঁহাৰি পাইছোঁ। আৰু বহুত ভাল লাগিছে, বহুত ভাল লাগিছে। এনেকৈ মাজুলীটো এনেকৈ বিখ্যাত ঠাই হয় আৰু আৰু ইয়াত দৈৱকীৰ ভাও কৰিবলৈ পাই মই সুখী অনুভৱ কৰিছোঁ। তেনেকৈ। So, thank you, ngoluk Majuli so jubila ino select koro so, Raas ino. Thank you. So, tani sé bojérko mane aipé luposula toma, jihetu taniyé kangto supak sin photo mariné dorima, odo mokaima kangkang biné dorima ko, ki kom. Kal photo bar. Pura tani ningkam sudo aipé video mola tomang, so, oro kademi moin sula punga kabilangkubo. So, thank you. So guys, oroké supak ngolukké Torubai bí gíkangkubo, Torubai bí gídanangkula hidé bahir sépak kato taniyé deko komi kangkubo. Koyo bímé enekuake hasina ongala mane bí gílenkubo émni dagdung imane ngoluk Majuli basi aru Lakhimpur kopa deko hidé sim Raas so kangkapé gídung hédé tani appídé. Koyo nerkum sula bíkkoki photo ekopi dagom mari émnangkula mane gíyané taniyé gísera sukko jegam pamang. Jihetu bí ngoluk Mising homajor ejon hilpi aru ejon bí actress. Bím ngoluk kapé kamap duyen aru bím ngoluk kapé asina omap duyen. Bí krin aine ngoluk hujiggo hontan Misingor. So guys, so kiro kolo video sémpé end bong. Bye bye.